เทศน์ซ้ำเก่าล่ะเฮา เตือนกันไว้เกี่ยวกับความประมาทภายในจิตใจ คำว่าประมาท แล้วก็ไปกล่าวล่วงเกินประมาท พระผู้ทรงศีลทรงธรรม มีโสดาบันขึ้นไปจนว่าฮอดพระอรหันต์พุ้นละ ยิ่งเป็นพระอริยะเจ้า ตั้งแต่โสดาขึ้นไป เขาเจ้าบ่บอกแสดงคุณของเจ้าของเด้ ผู้ใดบรรลุแล้ว ผู้ใดรู้แล้ว ก็รู้อยู่ในจิตในใจของเจ้าของเองนั่นแหละ เริ่มแต่พระโสดาบันขึ้นไป เขาเจ้าบ่ได้แสดงคุณวิเศษอวดอ้างผู้ใดเด้ บ่ได้บอกผู้ใดเด้ ข้อยบรรลุโสดาบันเด้อ สกิทาคา อนาคาเด้อ อรหันต์เด้อ บ่มีเด้ รู้เข้ามาภายในจิตใจของเจ้าของ เย็นเข้ามาในใจของเจ้าของ แล้วก็เงียบไปเลยเด้ บ่ได้ปาก ภายในความรู้สึกขั้นต้นแรกของอริยะเจ้า เพิ่นสิมีความรู้สึกว่ารักผู้อื่นเสมอเจ้าของ รักเจ้าของก็เสมอผู้อื่น เห็นความสุข ความทุกข์ ความยาก ความลำบาก ความเจ็บปวด แสบร้อน อิหยังต่างๆ นั่นน่ะ เป็นดุจดังว่าเจ้าของเป็นเอง เขาเจ้าเลยบ่มีความประมาท นั่นแหละ คือเมื่อบ่ประมาทแล้ว เฮาสิสังเกตได้เฉพาะภายนอก หนึ่ง บ่มักสุงสิงกับไผ บ่มักคลุกคลีเด้ พวกนี้ แล้วก็การละเล่นต่างๆ แล้วก็เป็นคนที่บ่เรื่องมาก การกระทำอิหยังต่างๆ สังเกตการงาน การงานอันใดที่เป็นมิจฉาวานิชา เป็นข้อห้าม เป็นเครื่องขวางแห่งพระนิพพาน ที่พระพุทธเจ้าบัญญัติไว้แล้วนั่น มีค้าอาวุธ ค้ามนุษย์ ค้าเนื้อ ค้าสัตว์ แล้วก็ค้ายาพิษ พวกนี้ เขาเจ้าสิบ่มีอาชีพนี้ นี่ พูดถึงว่าที่เป็นคนธรรมดา ที่เป็นฆราวาส ที่เป็นโสดาบัน เป็นบุคคลเฉลิดเด้ พวกนี้ เฮาสิเบิ่งได้แต่ทางนอก ส่วนทางในเขาเจ้าบ่เว้าออกมาดอก บัดนี้ผู้เพิ่นบวชแล้ว บัดนี้ผู้เพิ่นบวชก็คือว่านั่นแหละ มันได้สังเกตกันยากอยู่ ผู้บวชเขาเจ้าก็บ่มัก บ่สุงสิงอยู่แล้ว นี่พูดถึงว่า บ่อยากให้ทุกคนไปประมาท หรือประมาท กล่าวตู่ใส่ร้าย ส่อเสียด เสียดสี เสียดแทง เพ้อเจ้อ เว้าหาเรื่องเขาเจ้า บัดนี้แม้กระทั่งคนธรรมดาก็ซ่าง ถึงขั้นว่าสัตว์ก็ตาม พวกเฮาที่เข้ามาปฏิบัติธรรม ให้รู้อยู่ในเจ้าของเองว่าบ่ควรสิประมาทแม้สัตว์เดรัจฉาน สิไปกล่าวอิหยังกับผู้เพิ่นทรงศีลทรงธรรม ตั้งแต่โสดาบันขึ้นไปจนถึงพระอริยะขั้นสูงสุดจั่งซี้ เฮาบ่ฮู้จักหยัง ก็คือว่าให้เตือนตนโดยตนเองนะ เฝ้า เฮามาฟังแล้วก็ย้ำๆ ซ้ำๆ อยู่เสมอๆ ว่าแม้แต่สัตว์เดรัจฉานนะ พระอริยะเจ้ายังบ่ดูถูก บัดพวกเฮาก็คือกันนั่นสิ โดยเฉพาะคำว่าคน มนุษย์นี่ ก็มีความดีสูงกว่าเดรัจฉานอยู่แล้ว พูดถึงเอาปัจจุบัน พูดถึงเอาปัจจุบันที่มาเป็นคนอยู่นี่ เฮาบ่กล่าวเข้าไปถึงพระโพธิสัตว์ที่เป็นเดรัจฉานดอก อันนั้นคนละอย่างกัน ยกไว้ นั่นแหละ ถ้ากล่าวเข้าไปถึงแล้วก็ว่า เฮาบ่ได้รู้เด้ล่ะ ว่าสัตว์เดรัจฉานอันนั้นเป็นพระโพธิสัตว์เลย เพราะมีคุณมากเด้ บัดนี้เฮาสิเปรียบเทียบคุณให้ฟังพอเข้าใจ เปรียบเทียบว่าการไปกล่าวตู่ประมาทใส่ร้าย ส่อเสียดหยังก็ตาม ถ้าเป็นพระโสดาบันที่อยู่ในคาบภิกษุนักบวชสงฆ์จั่งซี้ เพิ่นสิมีคุณมากกว่าโสดาบันที่เป็นฆราวาสที่บ่ได้บวช อันนี้ให้นัยยะในการไปเปรียบเทียบกันเอาเอง ผู้เพิ่นบวช หนึ่ง รักษาสาธารณประโยชน์ อันเป็นกุศลสูงสุดในศาสนา ก็คือว่าสามารถทรงธรรม ทรงวินัย แล้วก็ทั้งรูปแบบ เอิ้นว่ากิริยามารยาทโดยทางกาย คือนักบวชนั่นเอง โกนหัวบวช ห่มผ้าเหลือง แล้วก็นำธรรมคำสอนออกมากล่าว มาชี้แจง แสดงธรรมอยู่ตลอด ตลอด เนี่ย ถ้าผู้ใดได้ไปกล่าวตู่ประมาทใส่ร้ายแล้วปึ๊บ สมมุติว่าเป็นโทษ ถ้าเป็นโทษแล้ว เอาเปรียบเทียบแค่ว่า ติดคุก ถ้าไปกล่าวตู่จั่งซั้นปึ๊บ เนี่ย ติดคุก 10 ปี อันให้ไปเทียบกันเอาเอง ลดระดับกันเอาเอง แต่ว่าถ้าเป็นพระโสดาบันที่เป็นฆราวาสบัดนี้ ส่วนว่าติดคุก ติดคุก 5 ปีจั่งซี้ แต่ว่าคุณธรรมของเขาเจ้านั้นเสมอกัน ละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาสได้เสมอกัน แต่ว่าคุณประโยชน์แห่งสาธารณประโยชน์ หรือสาธารณชนแห่งมวลหมู่มหาชนทั้งหลายนี่ นักบวชนี่มีมากกว่า นั่นแหละ มันต่างกันตรงนี้ ความต่าง ต่างตรงที่ว่าสร้างคุณประโยชน์ คือเขาเจ้าสละโดยภายนอก ออกมาอยู่ลำพังโดยผู้เดียวก็ได้แล้ว แล้วก็นำศาสนคำสอนของพระพุทธเจ้าออกมาแสดงอยู่เนืองๆ ออกบิณฑบาตโปรดสัตว์จั่งซี้ อีกอย่างหนึ่ง พระโสดาบันที่เป็นฆราวาสบัดนี้ บ่อาจสามารถที่สิเป็นออกมาโปรดสัตว์ลักษณะนั้นได้ โปรดได้เฉพาะตนนั่นแหละ เห็นสัตว์ เห็นมดแดงมดดำอิหยังก็แล้วแต่ บ่มีการฆ่าแล้ว บ่เบียดเบียนอีกแล้ว สัตว์ต่างๆ นานา คือบ่ฆ่าไผอีกแล้ว บ่อิจฉา บ่ริษยา บ่กล่าวตู่ บ่ใส่ร้าย บ่ส่อเสียด บ่เพ้อเจ้อแล้วนะ เว้าอิหยังก็ตาม เว้าเฉพาะความจริง เป็นความจริง เขาเจ้าก็โปรดเอาเฉพาะ คือระมัดระวังเฉพาะตน โปรดเอาเฉพาะว่าที่มันอยู่ต่อหน้ากับตาเจ้าของเองนั่นแหละ ส่วนเห็นสัตว์ที่ควรฆ่า หรือบ่ คือทุกอย่างบ่แม่นว่าสัตว์ที่ควรฆ่า คือบ่ฆ่าจักอย่างอยู่แล้ว ตั้งแต่มดดำมดแดงไส้เดือนยุงหมดนั่นแหละ นี่คือพระโสดาบันแบบชาวบ้านชั้นเลิศ ส่วนเพิ่น ผู้เพิ่นบวชแล้วนี่ นั่นแหละ แต่ว่าคุณทางคุณประโยชน์ทางมหาชนเนี่ยมีมากกว่ากัน ให้เทียบเอาแบบนี้ ที่นี่สิพูดถึงว่าผลกรรม ทุกคนถ้าได้ไปประมาทแล้ว ประมาทกล่าวตู่ใส่ร้าย เฮ็ดให้เพิ่นเดือดร้อน ได้ยกได้ย้าย เสียชื่อเสียงก็ตาม เพิ่นบ่มีชื่อเสียงหรอกล่ะ เพียงแต่ว่าพูดถึงแบบทางโลกว่าเสียชื่อเสียงจั่งซี้ ตกเข้าลงสู่มหาอเวจีซะก่อน นับประมาณเป็นวันเดือนปีบ่ได้ ที่นี่เพิ่นพ้นขึ้นมาแล้วเป็นได้รับเศษกรรมบัดนี้ ผู้ใดแสดงลักษณะท่าทางในความรังเกียจ หยีหน้าหยีตา กึ้งตาเบี้ยวปาก แสดงท่าทางฟึดฟัดฟึดฟิดอิหยังก็แล้วแต่ ผู้ใดก็เคยสูน เคยโกรธ เคยอิจฉา เคยแสดงลักษณะท่าทางนั้น อันนั้นแหละ ได้ไปสร้างรูปกายเอาไว้แล้ว ว่าเจ้าของสิไปเป็นอสุรกายแบบใด สร้างไว้นั่นแหละ ถ้าเปรียบเทียบใส่หมาก็เฮ็ดเป็นรูปปากหมา เป็นนั่นเป็นนี่ เทียบใส่หมูก็เป็นปากหมู ปากไปเฮ็ดดังแบบนั้น จมูกแบบนั้นแบบนี้ไป พวกนี้เวลาแม้นสิว่าพ้นออกจากนรก อสุรกาย เปรต มาเกิดเป็นเดรัจฉาน ก็เป็นเดรัจฉานที่น่าเกลียดเด้ ออกพ้นจากเดรัจฉานมาแล้ว มาเป็นมนุษย์ มาเป็นคน ก็เป็นคนที่มีรูปร่างหน้าตาน่าเกลียด พิการมาแต่เกิด หัวบักใหญ่ก็มี หัวบักใหญ่ ตัวลีบๆ น้อยๆ บางคนก็แขนลีบ ขาลีบ บางคนก็ตากึ้งออกมา ปากแหว่งมั่ง จมูกเหินมั่ง ตามที่เจ้าของแสดงไว้ตอนที่เป็นคนอยู่นั่นแหละ ตามที่นั่นแหละ ยิงแข้วจั่งซั้นจั่งซี้ เพดานโหว่ ปากแหว่งเพดานโหว่ หูกิ่นแขนเนี่ย มีเบิดนั่นแหละ นี่คือเศษกรรมสุดท้ายแล้ว สิอยู่ประมาณ 500 ชาติ เศษกรรมอันนี้ บ่ได้น้อยเด้อ ผู้ใดก็เคยเห็นหน้า อันลักษณะพวกคนหัวบักใหญ่ ดังก็เป็นดังสอดลงไปหาแข้วก็มี เป็นตากึ้งขึ้นมาดังคือหมูก็มี แหว่งพุ้นแหว่งพี้ก็มี ปาก แข้วเสิกออกมาบักใหญ่ๆ เลยก็มี นั่นแหละ ให้ระวังไว้ พวกเฮาระวังไว้ อันนี้เตือนเฉพาะผู้มีศรัทธา ผู้บ่มีก็ซ่าง ของไผของมัน สัตว์โลกเป็นไปตามกรรมอยู่แล้ว ห้ามความเชื่อของไผของมันบ่ได้ ความเชื่อเป็นของบังคับกันบ่ได้ ความเชื่อความศรัทธาเนี่ยบังคับกันบ่ได้ ให้พวกเฮาระวังภายในจิตใจของเจ้าของเอง ตา หู จมูก ลิ้น กาย ใจให้สัมผัสแล้ว อย่าปรุงแต่งไปในทางเลว ตามธรรมดาแล้ว คนเฮาทางต่ำมันถนัดอยู่แล้วเนาะ บัดนี้ได้ยินฟังธรรมแล้วก็เอาธรรมนั่นแหละมาข่มใจของเจ้าของเอง ทม. คือธรรมะ เครื่องข่มใจ คือธรรมนั่นแหละ เครื่องข่มใจก็แม่น ทางออกจากทุกข์ก็แม่น เครื่องนำออกก็แม่น แม่นเบิดแหละ ธรรมแปลได้กว้างขวาง ธรรมสายเกิด ธรรมสายดับก็แม่น แม่นธรรมเบิด ทุกสิ่งทุกอย่างเป็นธรรมเบิด ปฏิจจสมุปปานธรรมสายเกิด ปฏิจจสมุปปานธรรมสายดับ มีเบิด เรียกว่าให้พวกเฮาระมัดระวังเอา ที่นี่สิพูดถึงว่า ปฏิสนธิจิตวิญญาณ ก่อนวิญญาณปฏิสนธิจิต มโนจิตวิญญาณ เกิดไล่เลี่ยงกัน ถ้ารวมแล้ว ถ้ามันเกิดแล้ว มันมีความรู้สึกแล้วก็มารวมคำว่าวิญญาณนั่นแหละ จิตเป็นผู้คิดนะ จิตเป็นผู้คิด เป็นมโนคิด ปฏิสนธิจิตวิญญาณ เลยว่าไปจังซี่ซะไป ปฏิสนธินจิตนะวิญญาณ พูดถึงว่ามีคนถามเข้ามาว่า อยากให้อธิบายเรื่องกาปะ ตามธรรมดาแล้วธาตุสัมภวะของบิดามารดาเมื่อผสมเข้าสู่แห่งครรภ์มารดา ในธาตุ ผู้หนึ่งเป็นธาตุดิน ผู้หนึ่งเป็นธาตุน้ำ อสุจิเข้าสู่รังไข่ เมื่อเข้าสู่รังไข่แล้วเจาะเข้าไป ตอนแรกจะเป็น บ่ทันได้เป็นกาปะ บ่ทันได้เป็นกาปะ จนกว่าว่าเมื่อได้ ก็ต้องอาศัยน้ำหล่อเลี้ยง คืออาหารมูตรต่างๆ อาหารของสัตว์อันนั้นซะก่อน อาหารของสัตว์ที่อยู่ในครรภ์นั่นแหละ แต่ว่าตอนนั้นบ่ทันได้มีปฏิสนธิจิต บ่ทันได้เอิ้นว่าสัตว์ เอิ้นว่าธาตุซะก่อน เอิ้นว่าธาตุ ธาตุดินกับธาตุน้ำมันรวมกันเข้าซะก่อน เมื่อได้ 1 เดือนแล้วก็จะเริ่มเกิดกาปะ กาป หรือกาปะนั่นเอง เป็นรูปลักษณะคล้ายมนุษย์ซะก่อน จนถึงว่า 1 เดือนกับอีก 15 วัน กาปะอันเริ่มสมบูรณ์ เอิ้นว่ากาปะนี่แปลว่ารูปกายได้เกิดขึ้นแล้วนะ รูปกายได้เกิดขึ้นแล้ว หัวหนึ่ง แขนสอง ขาสอง และมีซองหัวใจอันเป็นที่ปฏิสนธิจิตของวิญญาณนั่นแหละ ผิดพลาดประการใดก็ให้ไปอ่านเบิ่งเอา อยู่ในอภิธรรมนั่นแหละ ไปอ่านเบิ่งเอาในอภิธรรม จั่งว่าตอบได้ส่ำนี้แหละ บ่มีความรู้หยัง รู้เท่าหางอึ่งนี่แหละ ให้พากันไปศึกษาเอาเองในตัวนั้น อันนี้ซึ่งสิเป็นความรู้ของผู้เพิ่นเก่ง เอาจั่งซี้ซะ ให้ไปหาแตกฉานในอภิธรรมเจ็ดเอาอยู่ในหั่นแหละ บทใดก็จำบ่ได้นะ อันรู้ก็รู้ได้ส่ำนี้ อธิบายได้แค่นี้แหละ ว่าหัวหนึ่ง แขนสอง ขาสอง แล้วเกิดซองหัวใจ เรียกว่ากาปะ ปฏิสนธิจิตแห่งวิญญาณ บัดนี้ จิตดวงนั้นก็เข้ามาสิงสู่ในซองหัวใจนั่นแหละ เกิดขึ้นแล้วบัดนี้ บางคนก็หล่อเลี้ยงอยู่ได้ถึง 9 เดือนจั่งออก บางคนก็ 10 เดือนจั่งออก มีพิเศษอยู่ผู้เดียวนั่นแหละ 11 เดือน 11 เดือนจั่งออก หมายถึงว่าออกจากท้องแม่นั่นเอง เฮาก็สิเคยเห็นอยู่ดอก ผู้บางคนก็ออก 8 เดือนก็มี บางคนก็ออก 9 เดือนก็มี บางคนก็ออก 10 เดือนก็มีเนาะ แต่ว่าในบันทึกนี่เขาเจ้าว่าทัศมาสหมายถึง 10 เดือนจั่งออก ทีนี้เฮามาไล่เบิ่งการปฏิสนธิของโพธิสัตว์ โพธิจิต ปฏิสนธิของโพธิจิต หมายถึงพระโพธิสัตว์เฮา เพิ่นเล็งเบิ่งในความสมบูรณ์มูลพร้อมของชมพูทวีปแล้วสมควรสิมาเกิด เพิ่นก็เล็งเบิ่งแล้ว ก็เลยนับเอามื้อปฏิสนธิของพระพุทธเจ้านั่นแหละ มาเป็นวันเปิดสามแดนโลกธาตุ พุทธเจ้าเฮาก็ ถ้าไล่เบิ่งแล้ว วันวิสาขะนี่เป็นวันประสูติแม่นบ่ คือวันออกแม่นบ่ ต่อมาเพิ่นว่า 15 ค่ำเดือน 7 นี่เป็นวันปฏิสนธิของโพธิจิต จิตของพระโพธิสัตว์นั่นแหละ โพธิจิต เฮามารวม เฮามาไล่เบิ่งแล้วนี่ ปีหนึ่งนี่เป็นหยัง เพิ่นจั่งให้มีวันทำบุญอุทิศเฉพาะบิดามารดา และสามารถ ผลของทานนี่สามารถที่สิเฮ็ดให้บิดามารดาพ้นออกจากนรกได้ แต่ว่าต้องเน้นให้ได้ว่าบิดามารดาที่บ่ได้ทำอนันตริยกรรม เน้นอยู่ ในอุลัมพนสูตรก็มีกล่าวไว้อยู่ ผู้ใดอยากรู้เข้มเข้าไปอีกก็คือไปหาอ่านเอาในพระไตรปิฎกนั่นล่ะ ศึกษามานานแล้ว 27 28 ปีแล้ว อาจสิจื่อบ่ได้ปานใด แต่ว่าเฮามาไล่เบิ่งเอาเองดอกอันนี้ แสดงว่าเพิ่นต้อง แสดงว่าวันวิสาขะ คือเดือนที่ผ่านมาแล้ว 15 ค่ำเดือน 6 แม่นบ่ บัดนี้มาเป็น 15 ค่ำเดือน 7 ห่างกันเดือนหนึ่ง แสดงว่าเพิ่นอยู่ในท้องน่ะ ต้องเป็น 11 เดือนจั่งออกมา จั่งมาออกเป็นเดือน 6 ต้องไล่ย้อนหลังเด้ ไล่ม้วนหลังขึ้นมาซะก่อน แล้วจั่งมาไล่ย้อนหน้าอีกทีหนึ่ง แล้วมันสิลงตัวกันเอง อันนี้ก็บ่มีในตำราหรอก ผิดถูกประการใดก็ไปคิดเอาของไผของมันก็แล้วกัน แต่ว่าเฮาไล่เบิ่งแล้วมันเป็นจั่งซั้น ตามธรรมดาแล้ว ผู้ที่ โพธิจิตทั้งหลายที่ลงมาปฏิสนธิ หรือเมื่อพระ เอิ้นว่าวันประสูติหยังเพิ่นก็บ่คือหมู่อยู่แล้ว ประสูติ ตรัสรู้ และปรินิพพานก็เป็นวันเดียวกันนะ ขนาดเพิ่นออกนี่ เพิ่นก็ยังเอาทั้งขาออกมาโลด บ่ได้เอาทั้งหัวออกมาเด้ เนาะ เพิ่นเอาขาออกมาเด้ ออกมาแล้วเพิ่นก็ย่างอีกเจ็ดก้าวพร้อม แม่นบ่ล่ะ ในตำราเฮาก็บ่เห็นดอก ก็ในตำราเฮาก็บ่เห็น แต่ว่าเฮาก็ให้ทุกคนคิดเบิ่งว่าคนพิเศษ คนพิเศษ แล้วก็เป็นเอกบุคคลในโลกนี่มีผู้เดียว สิ่งที่เกิดขึ้นได้ยากที่สุดก็คือคำว่าพระพุทธเจ้า บุคคลที่สิมาตรัสรู้เป็นพระพุทธเจ้า เป็นผู้ที่เกิดได้ยากที่สุด ก็ต้องมีอิหยังที่พิเศษกว่าหมู่นี่ล่ะเว้ย เนาะ ก็สิคือคนธรรมดานี่บ่ อันการใช้ชีวิตเนี่ยธรรมดาดอก อันกินข้าวหรือเจ็บไข้ได้ป่วยก็คือกันธรรมดาอยู่ แต่ว่ามันมีเหตุเลยธรรมดาไปอีกอยู่ดอก คือจั่งวันปฏิสนธิจั่งซี้ ปฏิสนธิของโพธิจิต เข้าสู่ครรภ์มารดา เฮามาไล่เบิ่งเอาเองของเฮาดอก อันนี้บ่ได้ยืนยัน บ่ได้ตัดสิน บ่ได้รับรองกับไผเด้อ คิดเอาเอง ของไผของมันอันนี้ เพิ่นอยู่ในครรภ์ 11 เดือน ออกมา แต่ว่าในหนังสือว่า ทัสมาส หมายถึง 10 ทัสแปลว่า 10 10 เดือน บัดนี้เฮาสิเว้าอีกนัยยะหนึ่ง พอได้เกิดความคิด บางทีลูกหลานของแต่ละคนที่เข้าไปบวช อายุ 19 ปี แต่ว่าบ่เต็ม บัดนี้ 19 ปีจักเดือน เขาเจ้าสินับกัน 19 ปี 6 เดือน เขาเจ้าสินับในท้องใส่พร้อมเด้ เขาเจ้าสินับในท้องใส่ เอ้า มันก็ได้แล้วเด้ล่ะ 20 ปีแล้วเด้ล่ะ นี่ เห็นบ่ เป็นอีกนัยยะหนึ่ง เป็นการคิดเล่นๆ เด้อ เป็นการคิดเล่นๆ แต่ว่าเล่นแล้วเอาจริงแล้ว 19 ปี 6 เดือน แล้วก็นับย้อนใส่ในท้องอีกนะ นับย้อนใส่ในท้อง เอ้า มันก็ 20 ปีเต็มแล้วบวชได้ เคยมีบ่แนวนั้น พวกเจ้าเคยยินบ่ นั่นแหละ เพราะในทางพุทธศาสนาถือเอาวัน ถือเอาอยู่ในท้อง ถือเอาอยู่ในท้อง 9 เดือน แล้วก็นับคืนหลังแม่นบ่ 9 เดือน แต่ว่าโดยความละเอียดลึกเข้าไปอีก ผู้เพิ่นมีญาณหยั่งรู้ เขาเจ้าถือเอาวันปฏิสนธินั่นแหละ วันปฏิสนธิ ปฏิสนธินจิตนี่เข้าสู่ร่างกายอันนั้น กลาปะอันนั้น รูปร่างกายอันนั้น นั่นน่ะ นับเอาแบบนั้น นั่นถือว่าเกิด นั่นแหละ เอิ้นว่าถือว่าเกิดแล้ว มื้อปฏิสนธิ แต่ว่าสิ่งเหล่านี้มันเป็นของลึกลับ เฮาก็จำเอาตามพ่อกับแม่มันบอกเนาะ คลำเบิ่งแล้ว โอ้ 3 เดือนละตัว โอ้ 4 เดือนละตัว เวลาจำเอา อันนี้ก็เป็นแค่ว่า อีกนัยยะหนึ่ง เป็นธรรมที่มันผุดขึ้นมาให้เฮาหาคำตอบซื่อๆดอก เป็นปริศนาธรรมอันหนึ่งนะ เอิ้นว่าเป็นของเฉพาะเฮาซะ บ่ได้ยืนยัน บ่ได้ตัดสินกับไผ แล้วแต่ผู้ใดสิว่าจั่งใดอันนี้ เฮามาไล่เบิ่งแล้ว แม้กระทั่งการออกจากพระครรภ์ของมารดา ของพระพุทธเจ้าเฮาจั่งซี้ เพิ่นก็ออกแบบทั้งขา ออกมาแล้วยืนย่างเลย ย่างไปได้เจ็ดก้าว เจ็ดก้าว บ่แม่น 79 เดี๋ยวมันสิไปซื้อเลข เจ็ดก้าวเด้อ แต่เฮาสิตีไปโดยทางธรรมก็ว่า เป็นโพชฌงค์เจ็ด เป็นองค์แห่งการตรัสรู้เนาะ เป็นจั่งซั้น ถ้าว่าเพิ่นปฏิสนธิในพระครรภ์ของพระมารดา 11 เดือนจั่งซี้ เฮาก็อานิสงส์ของการแผ่เมตตา 11 อย่างนั่นเอง อานิสงส์ของผู้มีเมตตา หรือว่าการแผ่เมตตา 11 อย่าง ว่าเอกบุคคลโพธิจิตออกมาจากครรภ์ของพระมารดานี่ วันปฏิสนธิของเพิ่น พุทธเจ้าทุกพระองค์น่าสิเป็นแบบเดียวกันเบิด เป็นพุทธประเพณี เป็นพุทธประเพณีแบบนั้น นั่นแหละ เป็นวันที่มหาบุรุษสิมา เป็นวันปฏิสนธิจิต ถือโพธิจิต สิมาทำโลกนี้ให้แจ้ง นำความลับทั้งหลายของทุกข์ของสัตว์โลกที่เวียนว่ายตายเกิด เอิ้นว่ารื้อวัฏสงสารออกมาเปิดเผยความจริง เปิดเผยความจริงให้ทุกคนได้รู้ รู้ว่าอันนี้ทุกข์นะ อันนี้สาเหตุแห่งทุกข์นะ เนี่ย อันนี้หนทางแห่งการดับทุกข์ อันนี้คือทุกข์ดับไปนะ ผู้ใดอยากออกจากโลกให้ปฏิบัติตามนี้ เป็นวันที่รื้อวัฏสงสาร ปิ้นวิวัฏจักร วิวัฏจิต ปิ้นออกมา เอิ้นว่าเปิดเผยความลับ จั่งซี้ก็แม่น แล้วแต่ นั่นแหละ เรื่องว่าเพิ่นย่างไปเจ็ดก้าว ถ้าเฮาสิเฮ็ดเป็นปริศนาธรรม ก็ว่าเป็นองค์แห่งการตรัสรู้คือโพชฌงค์เจ็ด แม่นหยังแน่ล่ะ รู้จักบ่ล่ะ โพชฌงค์เจ็ด ท่องอยู่ซุมื้อแหม โพชฌังโค สติสังขาโต แม่นหยังซั่น มีหยัง สติบ่แม่นบ่ อันที่หนึ่ง เห็นบ่ วิริยัม ปีติ แม่นหยัง ธัมมานัง แม่นหยัง เนาะ บ่จักหยังดอก ว่าสึงหลึงอยู่เบิดทีปนี่แหละ เว้าหยังไปก็สึงหลึงอยู่นี่แหละ โพชฌงค์เจ็ด สึงหลึง เจ้าศูนย์คือหยังไงเด้ ก็มีสติจั่งซี้แน่ก็ไค ก็มีวิริยะคือความเพียรแน่ ก็มีปัสสัทธิคือความสงบเย็นใจแน่ ก็มีธัมมวิจยะเลือกเฟ้นธรรมแน่ ว่าไปนำแน่บ่เป็นเดี๋ยวนี้เนาะ ก็มีสมาธิ มีปัญญาอิหยังก็ว่าไปแน่เว้ย ยังว่าองค์แห่งการตรัสรู้ บางองค์เพิ่นก็ตีไปทางว่าเพิ่นสิเผยแผ่ธรรมไปในเจ็ดประเทศ ก็แล้วแต่ อันนี้คือความรู้ของแต่ อันใดที่มันตีลงไปแล้วก็เฮ็ดให้เกิดความสงบเย็นใจได้ก็เอาละ อันนั้นบ่ยืนยันบ่ตัดสินกับไผใดๆ ทั้งสิ้น นั่นแหละคือในทางพุทธศาสนาถือการเกิดคือมื้อที่จุติ แต่ว่าคำว่าจุตินี่จะต้องอาศัยผู้เพิ่นมีหลายๆ อย่างในความรู้นี่แหละ มีญาณมีแยนก็ว่าไป เฮาบ่มีหยังดอก เฮาก็เดาๆ ไว้จั่งซั้นแหละ เดาเอา คาดคะเนเอา ตรงหรือบ่ตรงก็แล้วแต่ไผแต่มันสิตัดสิน เดาๆ เอา มหาบุรุษคนพิเศษเนาะเกิด หูเพิ่นก็ยาว เป็นหยังหูเพิ่นคือยาว ก็เพิ่นฟังแต่เรื่องดีๆ เมื่อได้ฟังเรื่องดีๆ แล้ว เพิ่นก็เอาเรื่องดีๆ นี่แหละ ออกไปเผยแผ่กระจาย กล่าวบอกว่านี่ สิ่งนี้ทำดี ได้ผลแบบนี้แบบนี้ เพิ่นก็เลยหูยาว เพิ่นก็เลยลิ้นยาวพร้อม เพิ่นเลยปากงามพร้อม เพิ่นเลยตาโต ตางามพร้อม คิ้วงามพร้อม ก็รวมอยู่ในหั้นแหละ นิ้วมือเพิ่นเป็นหยังจั่งเสมอ ทั้งฝ่าเท้าเพิ่น ตีนเพิ่นนั่นน่ะ คือเสมอ ส้นน่องยาวเด้ ส้นน่องยาว ตีนก็เสมอ นิ้วก็เสมอ ว่าซั่นเอิ้นคนพิเศษวะ แข้วก็ 40 เล่มเนาะ สึงหลึง ถ้าว่าเนาะนำ คือว่าล่ะว่าบ่เห็นจักคน ข้อยก็บ่เห็นดอก อันตาอีหลีก็ดี ตาเนื้อๆ ข้อยก็บ่เห็นดอก มันก็ว่าไปตามตำรานั่นแหละ พุทธลักษณะ หรือมีอนุพยัญชนะ 80 อย่างมื้อนี้ พุทธลักษณะของมหาบุรุษ 32 ประการ ทุกอย่างทุกอย่างมีเหตุเบิดนั่นแหละ เพราะว่า 32 ประการ มันละเอียดกว่านี้เด้ บ่แม่นคนเกิดมาครบอาการ 32 แบบเฮาเข้าใจเด้ ก็ครบอยู่อาการ 32 โดยเกสา โลมา นขา ทันตา ตะโจ มันก็ครบอยู่ แต่ว่าเลยนั้นไปอีก เป็นลักษณะว่าจะเป็นผู้ต่างหากเด้ล่ะ ที่ว่าเป็นหยังคือมี ถึงว่าเป็นหยังคือมีหูแบบนั้น หูแบบนี้นะ เป็นลักษณะที่ว่า เพิ่นนี่เก็บเอาเฉพาะสิ่งที่ดีๆ เข้ามา เป็นหยังคือมีลักษณะปากสวยงามแล้วมีฟันเรียงกัน เป็นมี 40 ซี่จั่งซี้ หลายอย่างอยู่ดอก มันก็ลืมแล้วล่ะ แต่อันนี้เว้านำหนังสือมันก็ลืมแล้ว ลืม ธรรมดา พวกเฮามาเน้นเอาเรื่องว่า อย่าไปหาประมาทหรือประมาท กล่าวตู่ใส่ร้ายส่อเสียด หาเรื่องใส่ไผก็ตาม บ่ว่าคนและสัตว์ พวกเฮามาเน้นเอาตัวนี้ เพราะว่าคำว่าพระอริยะบ่มีผู้ใดมาเปิดเผยให้ผู้ใดฟังเด้ รู้แล้วรู้เฉพาะตนเข้ามาแล้ว มันเอาความรู้สึกตัวนี้ไปทอดให้ผู้อื่นบ่ได้ จักว่าล่ะ คำว่ารักผู้อื่นเสมอตน รักตนโดยเสมออื่น เฮาคิดและคาดคะเนดลเดาใช้เหตุผลให้ได้ตรรกะ สรุปผลลงได้อยู่ แต่ว่าความรู้สึกจริงๆ ของเจ้าของมันสิได้แบบนั้นบ่ล่ะ แม่นบ่ล่ะ ลองมากระทบปั๊วเบิ่งดู สูนขึ้นแล้วแหล้วเนาะ อันนี้พูดถึงว่า คือยายเตือนนี่ลองเบิ่งแหม ยายเตือนเนาะ หน้าลาวฮู้ๆ เด้ เบิ่งได้ เฮ้ย เฒ่านี่แล้วเป็นตาใจดีเนาะ ตั้งแต่ใจมันหลายขนาดเด้ ลองผู้ใดไปสูดมันแหม ต่อเด้นั่น แตนเด้นั่น ธรรมดาบ่ เวลามันกึ่งตาขึ้นนี่ธรรมดา นั่นแหละ พวกเฮาอย่าไปประมาท แต่ละคน แต่ละคนเคยผ่านอาการสูนมาแล้วเนาะ โมโหนี่นะ เวลาพวกเจ้าเครียดให้คนนี่ อุ้ย จักกัดแข้ว จักกัดคาง จักหนีบมือเนาะ หยุมมือ หนีบมือ ตีน กัดแข้ว กัดคางใส่ แล้วแสดงลักษณะท่าทางในการเปรียบเทียบ เป็นหมู เป็นหมา หมูบ่ค่อยเทียบปานใด หมานี่เทียบดู รู้จักบ่ หมูนี่บ่ค่อยเทียบ หมากับสัตว์นรก เปรต อสุรกายนี่เทียบลง กึ่งตาซ้ายตาขวา ฉีกแหกปากออก ธรรมดาบ่ รู้จักบ่ว่าแต่ของไปสร้างรูปร่างกายไว้จั่งซั้นแล้ว กลาปะ นี่แหละการสร้าง สร้างด้วยการคิดนั่นเอง คิดวาดภาพจินตนาการ จิตเป็นผู้คิด มโนเป็นจินตนาการ เกิดภาพต่างๆ นั่นแหละ กลาปะ เกิดภาพขึ้น ว่าเขาเป็นหมาหรือว่าสากผมมันมาตบปากแข้วหัก มีเบิดนั่นแหละ แต่ของนี่มันไปสร้างไว้จั่งซั้น สร้างรูปกายนั้นไว้ ที่บอกว่าอสุรกาย อสุรกาย กายอันน่าเกลียด บ่น่าเบิ่งนั่นแหละ มันคนละกันอันเด้กับอสูร อสูรแปลว่าผู้ไม่กินสุราเด้อันนั้น คนละเรื่องกันแล้วเด้ คนละเรื่องกันแล้ว อสุรกาย อสุระ บ่แม่นอสูร หลายๆ อย่างที่เฮาบ่ทันได้มีความแตกฉานหรือเข้าใจในความหมายในภาษา ในอักขระต่างๆ อยู่ ภาษาไทยเฮาเป็นภาษาที่หลายลีลา ภาษาบาลีบ่หลายลีลาเด้ อักษรบาลีบ่ได้มี 32 ตัวแบบนี้ มัน 22 ตัว มันบ่ได้หลายเด้ สระอะก็มีอังอุงอิงเด้ บ่ได้ยากเลย อะนี่เป็นอะอยู่แล้ว มาอังอุงอิง อุงอิงอัง เท่านั้นแหละ คือว่าล่ะ ว่าเว้าสึงหลึงอยู่คือเก่าล่ะ ขนาดนักบวชแท้ๆ ก็ยังบ่รู้จักอยู่ เนาะ เว้ากับนักบาตรอันนี้ มันแล้วไปเลยแหละ พยายามเปลี่ยนตนด้วยเจ้าของเอง ได้ยินได้ฟังธรรมแล้ว แต่ได้ยินได้ฟังธรรมแล้ว การปฏิบัติโดยทางกายมันยากอยู่นะ อันนี้พูดถึงการให้กำลังใจของแต่ละคนเด้ แต่ว่าพูดไปนี่คืออย่าไปประมาท กระทำตามเด้ว่า บางคนก็กินเหล้าเมายาอยู่ บางคนก็มีอาชีพฆ่าสัตว์อยู่จั่งซี้ แต่อย่าไปสิ้นหวังว่าเจ้าของสิบ่อาจสามารถบรรลุธรรมได้ หลายๆ เรื่อง นิทานก็แสดงออกไปแล้ว ซึ่งเป็นนิเทศ คำว่านิเทศ ศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ ก็คือว่าเรื่องเล่าเพื่อให้เกิดหนทางแห่งการตื่นรู้นั่นเอง เรื่องศีลนิเทศ เพิ่นสิยกนิทานธรรมบทเรื่องนั้นเรื่องนี้ขึ้นมาเพื่อเป็นเครื่องประกอบ เอิ้นว่าเรื่องเล่าเพื่อให้เกิดกาลเทศะ คือให้รู้ความ หรือให้เป็นผู้มีความตื่นรู้ขึ้นมามั่ง ให้เป็นเครื่องประกอบความรู้ขึ้นมามั่งนั่นเอง จั่งว่า ทีนี้คือคนกินเหล้าอยู่จั่งซี้ บางทีเฮาก็อาจสิไปตัดสินเขาว่าบุคคลผู้นี้ตกนรกแน่นอน กินเหล้าเมายาแล้วด่าแต่คน จั่งซี้นะ เนาะ บางคนก็ขี้ลักมักจก จั่งซี้ เฮาก็สาปแช่งว่าเขาตกนรกแน่นอน หลายๆ อย่างในการกระทำความผิด อย่าลืมว่าจิตสุดท้ายนะ เฮาบ่ได้รู้เขาเด้ ผู้รู้คือพุทธเจ้าผู้เดียวเท่านั้นเด้ บาดนี้ ผู้เพิ่นมีญาณก็พอรู้อยู่ดอก เฮาบ่มีดอก แต่ว่าเดาๆ ไว้จั่งซั้นแหละ คือจั่งเทวดาเท้าทองเนาะ เพิ่นนี่มักกินเหล้า ว่าแต่มีงานบุญงานบวชอยู่ทางใด ไปโลดกู ไปหาตูดกินเสื้อผ้าขาดดากเบิดเอาโลด ขาดดากเบิด อย่าว่าล่ะ กินแล้วก็บ่ไปทำลายไผดอก มักฟ้อน เพิ่นนี่ อันนี้พูดถึงว่าในสมัยของพระพุทธเจ้ากัสสปะ กินเหล้า เขาเจ้าก็แห่คือกัน ต้นอ้อย ธงช่อ ธงชัย ต่างๆ ต้นกล้วย แห่กล้วย แห่หมากฮุ่งหมู่นี่แหละ สุก หมากพร้าว หมากเผิ้วนี่แหละ แต่ว่าบ่ได้แห่ในวัดเด้อ ตีกลองยาวคือกัน แต่ว่าบ่ได้แห่ในวัด แห่อยู่ไกลๆ รอบไปนำบ้านซะก่อน แล้วก็มารอบนอกวัดเด้ รอบนอกวัด สามครบเรียบร้อยแล้วปุ๊บ ทุกคนก็วางอุปกรณ์เครื่องอิหยังต่างๆ ก็ค่อยๆ ทยอยกันเข้า เพื่อสิเข้าไปถวายของกับพระพุทธเจ้า หมอนี่ หมอขี้เหล้านี่ เบิดความม่วน มันบ่มีผู้ใดตีกลองให้ฟ้อนแล้ว ก็กอดเอาไหเหล้านั่นแหละ ขึ้นเมือบ้าน เฮ้ย เบิดม่วนแล้วกู ส่ายหัวไป แต่ว่าก่อนสิเมือนี่ เหลียวเข้าไปนี่ เห็นพระพุทธเจ้านั่งอยู่ในอาสนะนั่นแหละ เปล่งประกายจ้าอยู่จั่งซั้น เห็นบ่ เพิ่นสิส่งฉัพพัลลังสีของเพิ่นนำก็บ่รู้ล่ะ อันนั้น เดาๆ ไปจั่งซั้นแหละ เพิ่นนี่ก็ข้ามห้วยไป น้ำน้อยๆ ดอก น้ำเพียงหัวเข่านี่ดอก หม่องเลิกสุด จวดแจ๊ดแจ๊ดไป พอดีมันก็เทิงเมาแน่ เทิงสิวินแดดแน่ แล้วมันสายแล้ว ไปล้มไปแง่งอยู่ข้างห้วยทางพุ้น ข้ามไปแล้วทางพุ้น ภิกษุ 30 องค์เดินทางมา ก็สิมาร่วมงานอันนี้แหละ เพิ่นก็จื่อทางบ่ได้ ก็เลยถามว่า โยม โยม ทางไปวัดนั่นไปทางใด เพิ่นนี่หูยินอยู่ แต่ว่ามันติงบ่ได้แล้ว มันมีแต่ความรู้สึกว่าอยากบอกอยากเว้าอยู่ อ้าปากบ่ออกแล้ว ก็เลยเอาตีนชี้ เฮ็ดตีนแดกๆ แดกๆ ไป แต่ว่าอย่าลืมว่าภายในใจเนี่ยนึกถึงภาพพระพุทธเจ้าที่นั่งอยู่ในอาสนะนั่นเด้ เอาตีนชี้นั่นน่ะ พอตังงอกแงกนั่นแหละ ดอกแดกดอกแดกไป มันเสือกใจขาดตายติ นั่นแหละ จิตสุดท้าย คิดถึงไผ พวกเจ้าว่า พุทธานุสติบ่ล่ะ นั่นน่ะ คิดถึงภาพพระพุทธเจ้านั่นเอง เพิ่นก็ มันไปฮู้เมื่อคิงอีกเทื่อหนึ่งพุ้น มันอยู่สวรรค์ชั้นดาวดึงส์ล่ะ เบิ่งดู อยู่สวรรค์ชั้นดาวดึงส์แล้ว นี่ตายบ่รู้ ตายบ่รู้เจ็บรู้ปวดเด้ เอิ้นว่าทรงฌานในขณะเดียวก็ได้ ในขณะเดียว เพียงแค่ลัดข้อนิ้วมือ นั่นแหละ แต่ว่ามันเสือกตายติ ร่างกายมันตาย มันไปผุดขึ้น ผุดไปฮู้เมื่อโตอยู่ เจ้าของอยู่ในวิมานกว้างเท่าใด ตั้ง 15 โยชน์พุ้นน่ะ เป็นวิมานทอง เบิ่งดู ตีนเป็นทองเด้บัดนี้ ใส่รองเท้าทอง เลยเอิ้นว่าเทวดาเท้าทอง พระโมคคัลลา เพิ่นไปหาเที่ยวสวรรค์นรกดีๆ ดอก แล้วก็นำเรื่องนั้นนำเรื่องนี้มาเว้าให้คนฟัง ก็จะถามว่านี่ วิมานของเจ้าใหญ่ขนาดนี้ แม้มีนางฟ้าเป็นบริวารอีกตั้ง 700 เจ้าไปทำบุญกุศลหยังมา ก็คืออัศจรรย์แท้ พระโมคคัลลาถาม เพิ่นก็เบี่ยนไปเบี่ยนมาเด้ บ่อยากตอบ อยากบ่ล่ะ บ่อยากตอบ เพราะว่าบ่ได้ทำบุญหยังจักอย่าง กูสะแตกเหล้าอย่างเดียว หาตูดกินงานนั้นงานนี้ ส่งขาดดากเบิด จั่งซั้น แต่ว่าด้วยความเกรงใจนั่นแหละ เลยตอบว่า โอ้ย ข้าน้อยบ่ได้ทำบุญอิหยังกับเขาจักอย่างดอก อ้าว บ่ได้ทำบุญหยังจักอย่าง เฮ็ดจั่งใด เบิดชีวิตนั่นก็มีตั้งแต่กินเหล้าว่ะ เพิ่นว่า กินเหล้ามากที่สุด ว่าแต่เขาจัดงานแจกข้าวเอาบุญทางใด ข้าไปหาตูดกินตลอดเลย เอ้า มันได้เป็นเทวดาได้จั่งใด มีวิมานใหญ่ขนาดนี้ มีนางฟ้าเป็นบริวาร 700 อื้ออาอื้ออากันถาม ตอบแล้วบัดนี้ โอ้ย บาดสิตาย ข้าน้อยไปนึกถึง พระพุทธเจ้า พระศาสดาองค์นั้น อยู่ในอาสนะที่พระองค์นั่ง เห็นพระวรกายของพระองค์เกิดกลายเป็นสีทองจ้าอยู่ ก็บ่รู้คือกันว่ามาอยู่จังซี่ได้จังใด โอ้ อัศจรรย์เด้ นั่นแหละ หลังจากเพิ่นลงมาจากสวรรค์อันนั้นแล้ว ดาวดึงส์ แล้วเข้าไปหาพระพุทธเจ้าแล้ว พระโมคคัลลา อัศจรรย์จริงหนอพระเจ้าข้า ว่า แม่นหยังโมคคัลลา ท่านถาม นั่นก็ไปสวรรค์ได้อยู่บ่ เอาเว้าเบิ่งดูนะ โอ้ ผมขึ้นไป ไปเห็นเทวดาองค์หนึ่ง มีเท้าเป็นทอง ทองคำ เทวดาองค์นั้นบ่ได้ทำบุญกุศลอิหยังเลย กินเหล้าเมายามาตลอด แต่ว่าเป็นหยังคือได้เป็นเทวดา เพิ่นได้บอกว่า เธอรู้ไหม นี่เห็นบ่ นั่นแหละพุทธานุสติ นั่น เพิ่นบอกว่า บุคคลผู้ใดนี่ ถ้ามีสติในจิต ขณะจิตสุดท้ายที่สิตายน่ะ ระลึกถึงพระตถาคต หรือพระพุทธเจ้า พระอรหันตพุทธเจ้าองค์นั้นเนี่ย ย่อมมีคติทางไปที่ดี เห็นบ่ล่ะ อันนี้แหละ จะว่าให้กำลังใจพวกกัน คือมันออกเหล้าบ่ได้ จักว่า แต่ว่าขอให้กระทำทางใจไว้นะ ไว้อยู่ตลอด เนืองๆ เด้อ แล้วก็เป็นพหูสูต หมายถึงว่า ได้ยินได้ฟังธรรมอิหยังก็พยายามทำจิตใจคล้อยตามไป อย่าไปขัด อย่าไปขวางใดๆ ทั้งสิ้น ขอให้ระลึกนึกถึงธรรมคำสอนมั่ง นึกถึงพระพุทธเจ้า ภาวนาไว้มั่ง เป็นจังซี่ นี่คือเทวดาเท้าทอง บุคคลตายโดยสัจจะ แต่ว่าทำบาปมากๆ ก็ยังไปสวรรค์ได้ อันนี้ หรือบุคคลใดที่มีอาชีพในการฆ่าสัตว์ ฆ่าหมูบ่ ฆ่าไก่บ่ โรงฆ่าสัตว์บ่ เฮ็ดไปนำ ภาวนาไปนำเด้อ อาชีพหาปลา ความทุกข์ยากลำบาก เลี้ยงลูกเลี้ยงเต้า อาชีพหยังก็แล้วแต่เถอะ เฮ็ดไปนำ ภาวนาไปนำ บ่มีหยังสิดีเกินนี้อีกแล้วล่ะ ถ้าสิไปคิดตั้งแต่เรื่องว่ากูบาป กูบาป กูบาปอยู่ มันสิเครียดเกินไปนะ แต่บ่ได้แม่นว่าได้ยินได้ฟังเพิ่นแล้ว กูสิไปหาเฮ็ดจังซี่ซะก่อน บาดสุดท้ายกูจังสิคิดเอาดอก บ่แม่นเด้ ความเคยชินในอุปนิสัยเด้อ ผู้ใดคิดอิหยังในเรื่องใดจนแคล่วจนคล่องแล้ว เอิ้นว่ามันสิเข้ามาสู่อุปนิสัยตัวนี้ เกิดความเคยชินในการนึกถึงสิ่งที่บ่ดีเด้ ถึงเฮาสิทำบ่ดี มีการพวกไปหาปลาขายจังซี่ ในกายทำบ่ดีอยู่ แต่ว่าใจนี่ขอให้ระลึกนึกถึงสิ่งที่ดีๆ สวดมนต์มั่ง ภาวนาพุทโธมั่ง นึกถึงธรรมอริยสัจสี่มั่ง ในทุกข์ของเจ้าของเองนั่นแหละ แล้วก็อยากออกจากทุกข์มั่ง แต่ว่าด้วยความข้องคามันมีมาแล้วจังซี่ ก็เลยต้องหาเอาธรรมะพวกนี้เป็นเครื่องคุมใจของเจ้าของไว้ เพราะว่าใจเป็นใหญ่ ใจเป็นประธาน สิเกิดสิตายหยังก็ใจนี่แหละพาไป ให้ระลึก ให้นึกถึง จนว่าชิน ชินเป็นอุปะ อุบัติขึ้นภายในจิต ภายในใจนี่เอง อุปะคืออุบัติขึ้นนี่ อุปนิสัย นิสยะเป็นทางไป ให้มันเป็นจังซี่ แล้วก็ทำไปพร้อม สวดมนต์ไปพร้อม ถ้าว่าบ่แม่นว่าฟังแล้วกูสิไปเฮ็ดเบิดทุกอย่างที่เว้ามาแนวบ่ดีนี่ แล้วจังสิไประลึกเอาบาดสุดท้าย อันนั้นเป็นไปบ่ได้ เพราะว่าความบ่เคยชิน ต้องมีความเคยชิน หมอนี่มันก็มักกินเหล้างานผะเหวดผ้าป่าหยังเด้ มันชินแต่ว่ายามใดสิมีบุญนอ มันสิได้ไปหาตู้กิน มันชินแนวนั้น มันชินว่ายามใดสิมีบุญนอเนี่ย มันก็ยังนึกถึงบุญอยู่ จักว่าล่ะ มันก็อาศัยพระพุทธเจ้าแล้วได้กินเหล้า จักว่า เพราะว่าหยัง อาศัยว่าเขาทำบุญหม่องหั้นหม่องนี้ ไปหลายบ้านเด้ มันบ่แม่นแต่ไปส่ำนี้เด้ จักว่าล่ะ โอ้ เขาเอาบุญบ้านนั้น ไปละกู จักว่า ไป บ่แม่นบ้านเดียวเด้ที่เว้ามานี่ เพิ่นนั่น เดี๋ยวนี้มันก็เป็นเทวดาอยู่เด้ เทวดาเท้าทองก็ดี อันเว้าๆ อยู่เดี๋ยวนี้แหละ ขายหน้า ขายหน้าเทวดาเท้าทอง บ่เฮ็ดบุญอิหยัง กูหาสแต็กแล้ว อาศัยหน้าพระพุทธเจ้าไปหากิน แต่ว่าอย่าลืมนะ มันติด มันชินอยู่ในใจของมันเอง มันเห็นพระพุทธเจ้า มันเห็นพระพุทธเจ้า อันไปเป็นทางกินเหล้ามัน บัดนั้นเอาบุญแล้วเว้ย กูไปล่ะ เห็นบ่ ก็นึกถึงพระพุทธเจ้า ตัวยังมีบุญเนาะ วันนั้นเอาบุญแล้ว ไปวันนั้น วันนี้เอาบุญแล้ว ไปวันนี้ ไหลไปเรื่อย คือบ้านเจ้า บ้านพวกเจ้านั่นน่ะ มีบักหลายบ้านตัวติดกัน เดี๋ยวบ้านนั้นเอา เดี๋ยวบ้านนี้เอาเนาะ มันก็ตอดไปอยู่เรื่อยๆ ของมันน่ะ เขาคันมีจิตระลึกนึกถึงอยู่ จนเกิดความเคยชินนั่นเอง บาดสิตายมาจิตสุดท้าย เลยเห็นพระพุทธเจ้านั่งอยู่ในอาสนะนั่น เพิ่นจั่งสิเปล่งฉัพพรรณรังสีก็บ่แน่นะ เพราะว่าเพิ่นรู้อยู่แล้วว่าไผสิตาย เพิ่นสงเคราะห์เบิดเด้ พุทธเจ้า สงเคราะห์เสมอกันเบิด บ่ว่าไผสิขี้เหล้าเมายาหรือโจรร้ายมหาโจรมาแต่ทางใดก็ซ่าง ขี้ลักมักจุกมาทางใดก็ตามเด้ นั่นแหละ เพิ่นสงเคราะห์ เพิ่นอนุเคราะห์เบิดเสมอกัน เพิ่นอาจสิส่งพระญาณไป หรือคนพิการลูกมหาเศรษฐีอันนั้นก็คือกัน บาดมื้อนั้นมันสิตายนั่นแหละ ที่พระศาสดาย่างไปบิณฑบาต เพิ่นก็เลยเปล่งฉัพพรรณรังสีขึ้นให้เห็น หมอนั่นก็นึกถึงพุทธเจ้าพอดี แต่ก็บ่ได้ฮู้จักเด้ว่านั่นคือพระพุทธเจ้านั่น แต่ว่าเบิ่งแล้วมันสงบจิตเย็นใจ ปลื้มเข้ามาในใจ เห็นบ่ ใจขาดก็นึกถึงภาพ ตอนที่เพิ่นย่างผ่านแค่ช่องน้อยๆ หนึ่ง บ่ได้ช่องใหญ่เด้ ช่องประตูน่ะ ผ่านนี่ แต่ว่ามันจื่อได้ในจิตของมันเอง จิตสุดท้ายตายปุ๊บมันก็ไปเป็นเทวดาเสยนะ ต่างกันอยู่เด้อ มันก็หาก็เคยเห็นนั่นแหละ แต่ว่ามันเป็นจิตสุดท้ายพอดีเลย ก็มันไปเห็นปุ๊บมันก็เกิดความสงบ บ่ได้กังวล บ่ได้เร่าร้อนอิหยัง เห็นแล้วก็สบาย บ่มีความกังวล นั่นแหละ มันก็เลยไปเกิดสวรรค์ นี่ลูกเศรษฐีอีกคนหนึ่ง บ่แม่นลูกเศรษฐีที่ว่าเขาเอาไปฝังไว้อยู่ในไร่ฝ้ายเด้ คนละเรื่องเด้ อันนั้นเหตุเกิดแห่งการ เขาเอิ้นหยัง ยายข้าวสาก เหตุเกิดแห่งการยายข้าวสาก คนละเรื่องกัน นะ จึงว่าให้พวกเฮา โดยอาชีพการงาน โดยฐานะความบ่มี การหาอยู่หากินฝืดเคือง ถึงเฮาสิฆ่าปูฆ่าปลา เฮ็ดกับข้าวเป็นอาหารอยู่ก็ซ่างดอก เฮ็ดไปนำ สวดมนต์ไปนำ เข้าใจบ่ยาย มันหลีกเลี่ยงบ่ได้เนาะ ตราบใดที่เฮาบ่ทันได้ถึงอริยะ สิ่งเหล่านี้อาจจะมีอยู่ในหั้นแหละ ถึงอริยะแล้วบ่มีเด็ดขาด บ่มีเลย ตายโต พวก ถ้าถึงคำว่าพระอริยะเจ้าแล้วนี่ คือเอาชีวิตแลกกันแล้ว กับสัตว์อื่น สมมุติว่างู สมมุติว่างู งูมากัด งูมากอด มาเกี่ยวไว้จั่งซี้ มีมีดอยู่ก็บ่ปาดคอมันเด้ ถิ่มมีดเสย เนี่ย เขาเจ้าเอาชีวิตแลกกันแล้วกับศีล นี่คือพระอริยะเจ้า ตั้งแต่เริ่มแต่โสดาขึ้นไป เป็นแบบนี้เบิดขึ้นไป ทั้งเบิดเลย บ่เฮ็ดหยังอีกแล้ว ก็ยังว่ารักผู้อื่นเสมอตน รักตนเสมอผู้อื่น ด้วยเหตุการณ์อันนี้จั่งซี้ พอฆ่าได้ก็บ่ฆ่า ก็ซ่างมัน ว่าเฮ็ดจั่งใดก็ตายอยู่แล้วนี่ มันสิลงหม่องนี้โลด ตายก็ตาย แต่ขึ้นชื่อว่ามีเวรมีกรรมต่อกัน ก็ขอใช้เป็นสุดท้ายซะ ไปจั่งซี้ก็มี แต่ว่าก็ดิ้นรนต่อสู้อยู่ทีแรก แต่ว่าบ่ให้เขาบาดเจ็บ บ่ให้เขาตาย แต่ว่ามันสุดวิสัยแล้วก็ปล่อยเจ้าของตาย จักว่ามันสิลงความตายพวกนี้ คือตัดตายเจ้าของเองนั่นแหละ พระเจ้าบ่ได้หวั่นไหวในความตายแล้ว ตั้งแต่พระโสดาบันขึ้นไปนี่บ่ได้หวั่นไหวเด้อความตาย เพราะว่าทุกๆ คนก็อย่าประมาทในการไปกล่าวตู่ใส่ร้ายดูถูกเหยียดหยามผู้ใดก็ซ่าง สัตว์เดรัจฉานน้อยๆ ก็ตาม เฮาบ่รู้ว่าผู้นั้นสิมีทรงคุณขนาดใด สัตว์เหล่านั้นอาจจะเป็นพระโพธิสัตว์ก็ได้ หมาตัวนั้น หมูตัวนั้น ไก่ตัวนั้น เพิ่นเกิดเป็นเบิดทุกอย่างเด้ บ่แม่นว่าแต่สิเกิดเลิศหรูแบบจะต้อง โอ้โห อลังการมา บ่แม่นแบบนั้นเด้ เป็นไปเบิดซุแนว คือเฮาได้ยินในนิทานนั่นแหละ ธรรมบทนั่นแหละ ภูริทัตนาคใหญ่เนี่ยก็งู เป็นหยังซั่นพวกเจ้าว่า แม่นบ่ล่ะ ปาลนาคราช ภูริทัตนาคราช อู้ หลายโพด กาลนาคราช มีแต่แนวขาดลาด ยาวขาดลาด จักครับ เป็นหมามื้อนั้น เป็น บ่แม่นบ่เป็น เป็นหมา เป็นช้าง เป็นนก น้อยสุดก็เท่ากับนกเขมร นกกระจิบน่ะ รู้จักนกเขมรอยู่บ่ อันนั้นแหละ น้อยสุด ได้ส่ำนั้น ลงกว่านั้นบ่เป็น บ่มี บ่เป็น บ่น้อยกว่านั้น ใหญ่สูงสุดก็เท่าช้าง ปลาก็เป็น หากบ่เป็นปลาใหญ่ถึงปลาติมิ ตามิติงคละ หรือว่าปลาอานนท์ใหญ่ พวกปลาพวกนั้น พวกเจ้าก็เคยได้ยินแต่ส่ำนี้แหละวะเนาะ ปลาอานนท์ก็มี บ่แม่นพระอานนท์เด้ ปลาอันนั้นชื่อว่าปลาอานนท์ กับปลาสามิติงคละจั่งซี้ แม่นหยังเนาะ บัดนี้เนาะ วาฬ อยากบอก มันใหญ่ มันใหญ่เกิน ฉลามนี่เคยเป็น ปลาช่อน ปลาเข็งนี่เคยเป็น เคยเป็น มันเลยๆ มาไปทั่วทีปเลย เห็นบ่นี่ มันเลยๆ ยาวมา ก็คือว่า หัวข้อก็ว่าบ่ให้ทุกคนไปประมาท ประมาท เฮาบ่ฮู้ว่าผู้ใดเป็นพระอริยะเจ้า ทั้งสิเป็นภิกษุสามเณร หรือสิเป็นฆราวาส ก็เลยว่า อัตตโน โจทยัตตานัง จงเตือนตนด้วยตนเองเถิด เพราะว่าเฮากล่าวตู่ใส่ร้ายบุคคลผู้ใดก็ซ่าง เฮาก็ได้รับโทษของเฮาเอง อย่าลืมนะ คำว่ากล่าวตู่ใส่ร้าย เบียดเบียนพระอริยะเจ้าตั้งแต่โสดาขึ้นไปแล้ว แม่นสิคิดได้หนึ่งภายหลังก็ซ่าง กรรมนั้นย่อมได้รับ ได้รับคือเก่า เข้าใจบ่ล่ะ ได้รับคือเก่า ตราบใดที่เฮาบ่เป็นอริยะเจ้าคือกัน อันนี้หมายถึงว่าการไปประมาทกล่าวตู่ใส่ร้าย ถ้าเฮาบ่นำปฏิบัติธรรม หรือมีการเข้าไปขอขมาเพิ่นในขณะที่เพิ่นมีชีวิตอยู่นะ มีชีวิตอยู่หนึ่ง หรือตายไปแล้วแต่ว่าสำนึกด้วยใจจริงๆ ก็กล่าวคำขอขมาพระรัตนตรัยนั่นเอง ทีนี้ก็ตัวเองต้องเพียรพยายามละกิเลสสามให้ได้เด้ สังโยชน์สามให้ได้ ถ้าละได้แล้ว เป็นอันว่าได้คือกัน อันนั้นคือพ้นอยู่ แต่ว่าเศษกรรมได้รับคือเก่า หัวกรรมบ่ได้รับ อันครุกรรมอันเป็นตัวใหญ่ หมายถึงนรก อเวจี เปรต อสุรกาย สัตว์เดรัจฉาน บ่ได้รับ แต่ว่าได้รับเศษกรรมตอนเป็นมนุษย์ อาจสิถูกกล่าวตู่ใส่ร้ายเบียดเบียนคือกัน เพราะว่าเจ้าของเฮ็ดไว้ เข้าใจบ่ล่ะบาดนี้ บ่ตกนรก บ่เป็นเปรต บ่อสุรกาย บ่เป็นสัตว์เดรัจฉาน แต่เฮาต้องสำนึกด้วยหัวใจเฮาจริงๆ เด้ว่าพลาดไปแล้ว พลาดไปแล้ว เกิดความสำนึกได้น่ะ สิว่าจั่งใดวะ เกิดความเสียอกเสียใจในตัวเอง แล้วก็ตั้งจิตฟื้นใจขึ้นมาใหม่นะ ต่อไปนี้กูสิพยายามปฏิบัติให้ตามนี้ให้ได้ นั่น ได้อยู่ อันพวกนี้ บ่แม่นอนันตริยกรรม แต่ว่าเป็นแค่ครุกรรมบางอย่าง แยกย่อยออกมาอันนี้ เข้าใจบ่ พญาศิลป์ ครุกรรมบางอย่าง บ่แม่นอนันตริยกรรมเด้ อันนั้นมันมากมาย คำว่าอนันต์นี่มันมาก อนันต์นี่มันมาก ครุนี่แปลว่าหนัก กรรมอันหนักบางอย่าง อันนี้ กล่าวตู่ใส่ร้ายส่อเสียด คือเทวดาที่เป็นรุกขเทวดา สิไปทดลองใจภิกษุสองรูป ที่เป็นหมู่กันมาตลอดนั่นแหละ ลองทำท่าแปลงเป็นผู้หญิงย่างมานำหลัง เห็นบ่ อันนี้เป็นรุกขเทวดา มาเกิดชาติใหม่มา พอแต่ได้บวชเป็นภิกษุแล้วก็มีรูปกายของผู้หญิงย่างนำหลัง ไปบิณฑบาตทางใดเขาก็บ่ใส่ให้ เขาว่าภิกษุอีหยังมีเมีย แน่ แต่ว่าเขามาใกล้แล้วบ่เห็น แต่ว่าย่างออกไปไกลแหน่จักหน่อยเห็น นี่แหละเศษกรรม เห็นบ่ล่ะ เพราะแต่กรรมมันคลายตัว พุทธเจ้าแสดงธรรมด้วยเหตุผลต้นกรรมมาแบบใดแบบใดออกมาแล้วก็คลายตัว เพิ่นก็บรรลุอยู่ พระเจ้าพระเสนเป็นผู้อันมาให้รับบิณฑบาตประจำ แต่กี้อยู่ทางอื่น อยู่ทางอื่นบ่ได้กิน บ่ได้กิน อด ลักษณะนั้น เพราะพระเจ้าพระเสนมาทำการพิสูจน์ ก็เลยว่า ต่อไปนี้พระคุณเจ้ามารับบาตรในวังประจำเลย นั่นแหละ คลายกรรมออกมา ลักษณะนั้น นั่นคือเศษกรรม แล้วนั่นแหละจั่งว่าได้รับคือเก่าเด้อ ถ้าเทวดาอันนี้บ่ได้เป็น บ่มาเป็นโสดาบันนี่ เรียบร้อยเด้นี่ จักบ่ ลงนรกเด้นี่ นั่นแหละ เพราะว่าหยัง เพิ่นคือบ่ลงนรก เพิ่นคิดได้ มื้อนั้นเป็นวันที่สงฆ์ทำสังฆกรรมต่างๆ เทวดานี่ขอโอกาสเข้าไปกราบพระพุทธเจ้าก่อน ก็เว้าเรื่องราวให้พระพุทธเจ้าฟัง พระพุทธเจ้าว่าภิกษุสององค์นั้น ตอนนี้ก็อยู่ในบริเวณนี้แหละ องค์หนึ่งอยู่ฝั่งนั้น องค์หนึ่งอยู่ฝั่งนี้ ให้เธอนี่เข้าไปกราบขอขมาองค์นั้นองค์นั้น แล้วเว้าเรื่องราวให้กันฟัง ภิกษุสององค์นี่ก็เลยกลับเข้ามาฮักกันคือเก่า ว่าเข้าใจแล้ว จักว่าล่ะ กรรมตัวนี้เลยตกไป นี่แหละ ถึงว่ามันยังมีโอกาสอยู่ กรรมตัวนี้ตกไป เพราะว่าพระสององค์เพิ่นยังมีชีวิตอยู่ นี่แบบนี้ พระสององค์นี่เข้าใจคืนดีกันแล้ว เทวดาองค์นี้มาเกิดเป็นมนุษย์ในชาตินี้บัดนี้ แล้วก็มาได้บวช พอแต่บวชมื้อแรกปุ๊บเป็นเลย มีผู้หญิงย่างนำหลังตลอด นี่แหละเศษกรรม เห็นบ่ล่ะ บ่เห็นแล้วเนาะ มีแต่ถามเขาว่าเห็นบ่ล่ะ ทั้งๆ ที่ฮู้อยู่ว่าเว้ากับขอนไม้ หามันนี่ ในที่สุดแล้วเพิ่นก็ยังความสลดสังเวชของวัฏสงสาร เพิ่นก็ปฏิบัติธรรมของเพิ่นไป เพิ่นก็บรรลุอรหันต์นั่นเอง ตำราก็ว่าจั่งซั้น เฮาก็พิจารณานำ ก็ว่าจั่งซั้นคือกันนั่นแหละ พิจารณานำ เอา สมาทานซะ สาธุ